누가 고독을 친구라고 노래했다. 그 노래가 좋아. 나는 젊어서부터 자주 듣곤 했는데 근래에 와서는 그래하지 못했다. 누가 고독을 통해 얻을 수 있는 가장 커다란 이득은 진정한 나와 함께 있을 수 있다는 사실이다라고 했다. 이 말도 마음에 와닿아. 나는 젊어서부터 자주 읽고 보고 느끼곤 했으며 요즘도 그리한다. 친구 같은 고독도 좋다. 진정한 나를 알게 하는 고독도 좋다. 그러나 고독은 이따금 나를 힘들게 한다. 그리고 고독은 가끔은 나를 우울하게 한다. 이런 생각이 일고 이런 생각이 사로잡히면 깊이 빠지기 전에 헤어나는 방법을 찾아야 한다. 무조건 있는 자리를 피해 길을 나서면 된다. 오늘도 나는 그리한다. 물 따라가기로 한다. 산길을 내려가는 동안에는 물이 보이지 않는다. 길이 험해 사시나무 잎떨듯 내 몸이 흔들린다. 마을 길에 내려서자 내 몸은 반듯해진다. 박실길에는 이름이 없는 시내가 흐른다. 마을 어귀에서 그건 괴촌천에 흘러든다. 나는 괴촌천 가까이 접근한다. 우한 두께를 따라 괴촌천이 더 큰 물에 흘러드는 곳까지 간다. 거기서 그치지 않고 물 따라 고독을 떨치는 가을 나들이를 계속한다. 그러면서 무스타키가 왜 고독을 친구라 노래했는지, 쇼펜하우가 왜 고독에 대해 그리 말했는지 생각해본다. 2024년 10월 26일 글, 자유인이고 싶은 무학 낭독, 글 읽어주는 지혜